ครับ วันนี้เฮาจะมาฝึกปริวรรตภาษาล้านนานะครับ เปื้อเอาไปเขียนค่าวกะโลงประกวด ในงานไหว้สาพญาพรหมวันตี้ 12 เมษาของทุกๆ ปี๋นะครับ ตี้หน้าวัดสวนดอกเจียงใหม่นะครับ ก็มันจะต้องเขียนแบบตี้สอง แบบตี้สามนะครับ ต๋ามข้อตกลงของสภาวัฒนธรรม มช. นะครับ ปี๋ 28 นะครับ ตี้เปิ้นตกลงกั๋นไว้นะครับ ก็เฮาลองมากอยเลยนะครับ แบบตี้สองกับแบบตี้สามนั้นเป๋นอย่างใดนะครับ แบบตี้สองนั้นก็คือนะครับ ยืมเอาอักษรไทยนะครับ มาเขียนเป๋นภาษาล้านนานะครับ แล้วก็ประกอบกำขึ้นมาแบบภาษาไทยนะครับ เวลาอ่านนั้นก็หื้อนึกเสียว่า ไอ้ตั๋วหมู่นั้นเป๋นอักษรล้านนานะครับ ก็ใจ๊หลักก๋านภาษาล้านนาอ่านกั๋นไปทุกประก๋านนะครับ สำหรับแบบตี้สามนั้น หลักก๋านก็คือว่า เอาภาษาไทยมาเขียนต๋ามสำเนียงกำอู้ของภาษาล้านนาตี้เปล่งออกมานะครับ ตี้ออกมาอย่างใด เฮาก็เอาภาษาไทยเขียนไปอย่างอั้นนะครับ ก็แล้วแต่ความสามารถของแต่ละคนหรือไม่นะครับ ในแบบฉบับของผมนั้นก็เดี๋ยวก็จะหันนะครับว่า ก๋านปริวรรตแบบตี้สามนั้นเป๋นอย่างใดนะครับ เฮามาดูเลยนะครับ เฮามาดูเลยนะครับ วันนี้มันก็จะเป๋นกำบ่าเก่าของคนเฒ่าเปิ้นนะครับ ก้ม ก้มหน้านะครับ ก้มหน้าหื้อผ่อดินเมืองนะครับ จักนะครับ อันนี้เปิ้นไม้ อันนี้ไม้กั๊กนะครับ หันก่อ ไม้กั๊กนะครับ จักนะครับ บ่ต้องมีกะตั๋วข้างลุ่มนี่นะครับ มันเป๋นกั๊กแล้วนะครับ ไม้จัก กั๊กนะครับ จักฮุ่งเฮือง ไปวันตางหน้านะครับ เฮามาดูเลยนะครับ ก้มนะครับ แบบตี้สองนะครับ แบบตี้สอง แบบตี้สองนั้นยืมเอาอักษรไทยมาเทียบนะครับ เป๋นภาษาล้านนานะครับ แล้วก็ประกอบกำขึ้นมาแบบภาษาไทยนะครับ ก้มนะครับ ตั๋วกะนะก็ยืมตั๋วกอไก่เนี่ยนะครับ มาเป๋นตั๋วกะนะครับ ก้มนะครับ ตั๋วมะ หางมะก็คือ หางมะก็คือมอม้านะครับ มอม้านะครับ ก้ม ก้ม ไม้ขอจ๊างนะครับ ไม้ก๋งนะครับ ไม้ก๋งนี่ก็บ่ต้องเอามาแล้วนะครับ แต่ถ้าสมมุติว่าเป๋น สมมุติเป๋นในแบบตี้นึ่ง เปิ้นเอามาตวยนะครับ เปิ้นเอามาตวยแบบตี้นึ่งนะครับ เฮามาเถิงขั้นแบบตี้นึ่งแล้วนะครับ เอาแค่หื้อมันอ่านออกว่าเป๋นก้มนะครับ ก้มนะครับ เป๋นเสียงโทพิเศษนะครับ เสียงโทพิเศษนะครับ ก้มนะครับ อย่างอี้ก็ก้มแล้วนะครับ อันในแบบตี้สองนะครับ แต่แบบตี้สามมันเขียนแบบอี้บ่ได้นะครับ มันโทพิเศษอะ มันก้ม ก้มนะครับ มันบ่ก้มครับ ก้มหน้านะครับ ตั๋วนะนะครับ ตั๋วนะ หอนอนะครับ หอนอ หน้า ไม้ขอจ๊างนะครับ ไม้ก๋า ไม้ก๋ากับสระอานะครับ ก้มหน้านะครับ หื้อนะครับ หื้อ หื้อนี่ ในภาษาล้านนาเปิ้นบ่มีอะกัญญอนนะครับ บ่มีออ่างนะครับ อะกัญญอนนะครับ แต่เมื่อประกอบกำขึ้นมาแบบภาษาไทยนั้น เฮาก็ใส่หื้อเปิ้นหื้อหน้อยนะครับ หื้อ หื้อนะครับ หื้อนะครับ อันนี้เป๋น เขาเปิ้นฮ้องว่ามีก๋านบูรณะกำศัพท์ได้นะครับ บูรณะกำศัพท์ได้ก็คือ เอาหื้อมันเหมือนหน้าต๋ามัน หื้อมันเหมือนไทยหน้อยนะ แต่เวลาเฮาอ่านนะก็หื้อนึกเสียว่าตั๋วหมู่นี้เป๋นอักษรล้านนานะครับ ผ่อนะครับ ผ่อ ตั๋วพะ ตั๋วผ่อนะครับ ตั๋วพะกับตั๋วผอผึ้งนะครับ ผ่อ ไม้ก๋างมนนั่นก็บ่เอามาแล้วนะครับ ไม้เยาะ ออ่าง ก็อ อะกัญญอนก็ออ่างเนี่ย ผ่อนะ หื้อผ่อ ดินนะครับ ดิน ตั๋วดะกับตั๋วดอเด็กนะครับ สระอิ ไม้กินะครับ ดิน ตั๋วหางนะกับนอหนูนะครับ ดินนะครับ ดินเมือง เมืองนะครับ เมือง เมืองนี่มันมีเขียนได้หลายอย่างนะครับ เมืองมันจะใจ๊ไม้กิหรือไม้กือก็ได้นะครับ หันก่อ ไม้กิ ไม้กือ อันนี้เปิ้นเขียนไม้กินะครับ เวลาเฮาปริวรรตออกมาเป๋นภาษาแบบตี้สองนี่ก็ใจ๊แบบสระเอืองไทยนะครับ ไม้เกืองอะ เมืองไทย เมืองไทยก็เมือง ไม้สระอือเลยครับ เมือง เมืองนะครับ ไม้กินี่เฮาก็เปลี่ยนเป๋นไม้อันนี้เหีย ไม้สระอือเมืองไทยเนี่ยนะครับ เมือง ดินเมืองนะครับ ดินเมืองนะครับ จักฮุ่งเฮืองนะครับ จักนะครับ จักฮุ่งเฮืองนะครับ ตั๋วจักนะครับ ตั๋วจ๊ะกับ เอาตั๋วจอจานนะครับ ไม้ซัดก็มันเป๋นไม้กั๊กนะครับ ไม้กั๊กนี่มันจะมีตั๋วเหมือนเสมือนมีตั๋วกะ ตั๋วอยู่ตรงลุ่มนี่นะครับ ก็จักนะครับ แหม เนี่ยเขียนว่าเต้าเอี้ยนะครับ เทียบมาก็คือมีตั๋วจอ ไม้กั๊กนะครับ คือจักนะครับ ไม่อ่านจัก อ่านว่าจักนะครับ จัก แต่ภาษาแบบตี้สามมันอ่านว่าจักนะครับ มันต้องแป๋งนะครับ ฮุ่งเฮืองนะครับ ฮุ่งเฮือง อันนี้ในภาษาล้านนาแล้วน่ะ เปิ้น เสียงตี้เป๋นภาษาล้านนานั้น ตี้ออกเสียงฮอนะครับ เปิ้นจะเอาตั๋วละนี่เขียนแตนนะครับ หันก่อ จักฮุ่งเฮืองนะครับ ฮุ่งเฮืองนะครับ เวลาปริวรรตเฮาก็เอาต๋ามนี้นะครับ เนี่ย ตั๋วละนะครับ สระอุนะครับ ไม้เยาะนะครับ เนี่ย ฮุ่งนะครับ เฮืองนะครับ รอตั๋วละนะครับ ตั๋วเฮือง เฮืองเนี่ย เฮืองเนี่ยก็ไม้กิ เฮาก็ใส่เป๋นสระเอืองไทยนะครับ สระเอืองไทยนะครับ จักฮุ่งเฮือง ไปนะครับ ไปวัน ไปนะครับ ไม้ไก๋กับสระไอนะครับ ไปนะครับ เปิ้นยืมตั๋วพอพานนะครับ มันไปเป๋นตั๋วปะนี่นะครับ อันนี้ตั๋วปะนะครับ ไปนะครับ วันนะครับ วัน วันก็ตั๋ววะ วันนะครับ ตั๋ววอแหวนนะครับ ไม้หันอากาศนอหนูนะครับ วัน ตางหน้านะครับ ตางหน้า ตางหน้าก็คือ ยืมตั๋วทอทหารมาเป๋นตั๋วตะนะครับ หันก่อ ไม้ก๋ากับสระอานะครับ ตั๋วงะกับงองูนะครับ ตางนะครับ ตางหน้า หน้านี่มีอยู่ตรงหน้านั่นเลยเมื่อกี้นี่ ตั๋วนะนะครับ ตั๋วนะก็คือหอนอนะครับ ไม้โท ไม้ก๋ากับสระอานะครับ ไปวันตางหน้าได้แล้วนะครับ อันนี้คือก๋านปริวรรตแบบตี้สอง จะต้องเขียนแบบนี้นะครับ หันก่อ ก้มหน้าหื้อผ่อดินเมือง จักฮุ่งเฮืองไปวันตางหน้านะครับ ทีนี้เฮามาอู้เถิงแบบตี้สามนะครับ หลักก๋านมันบ่ใจ้ไอ้แบบตี้สองนี่นะครับ หันก่อ หลักก๋านมันเป๋น ก็คือ หลักก๋านก็คือ เอาภาษาไทยมาเขียนต๋ามกำอู้นะครับ ตี้ภาษาล้านนาเปล่งออกมานะครับ ตังบนนะครับ เปิ้นเอาเขียนจะใดออกมาก็เขียนอย่างนั้นนะครับ ยกเว้นกำตี้เป๋นเสียงโทพิเศษนะครับ ในภาษาล้านนานั้นมันเขียนบ่ได้นะครับ ก็จะต้องมีก๋านดัดแป๋งนิดหน่อยนะครับ เฮามาดูเลยนะครับ อันภาษาปริวรรตแบบตี้สอง เปิ้นว่าก้มนะครับ ในภาษาล้านนานะครับ เขียนแบบอี้แล้วครับ เขียนแบบอี้มันก้มนะครับ ก้ม ภาษาไทยเปิ้นอ่านว่าก้มนะครับ หันก่อ มันบ่ก้ม ก้ม หน้า หื้อ มัน มันเขียนบ่ได้ครับ อันนี้มันเขียนได้ เขียนแบบนี้ก็หมายความว่าขี้ตู่เอา เปิบเอา หื้อมันเป๋นไอ้เสียงโทพิเศษเอา แต่อันนี้มันอ่านได้นะครับ แบบตี้สองเนี่ย เพราะว่าหน้าต๋ามันเป๋นไทยบ่ได้นะ แต่เฮานึกเสียว่ามันเป๋นตั๋วกะ ตั๋วมะนะครับ ตั๋วหะ ตั๋วนะนะครับ หันก่อ ไม้ก๋านะครับ ไม้ขอจ๊างนะครับ แหม ตั๋วหะนะครับ หันก่อ เฮาต้องนึกว่าเป๋นอักษรล้านนานะครับ อ่านแบบตำบลเบ้นะครับ เนี่ย ก้มหน้าหื้อผ่อดินเมืองนะครับ หันก่อ อันนี้มันก้มหน้าหื้อผ่อดินเมือง หันก่อ เวลาเฮาอ่านแบบภาษาไทย เฮาก็ใจ๊หลักก๋านภาษาไทยอ่านนะครับ ก้ม เพราะฉะนั้นในแบบฉบับของผมนั้น เสียงโทพิเศษหรือโทเมืองเนี่ย ผมก็จะใส่จุดไว้นะครับ เนี่ย อันนี้เนี่ย โทพิเศษน่ะ ก้มนะครับ ถ้ามันบ่ใส่จุดนี่มันอ่านว่าก้มนะครับ ใส่จุดน่ะ ก้มนะครับ ในแบบฉบับของวัดพระสิงห์นะครับ เปิ้นใจ๊ตั๋วเอียงนะครับ แล้วเปิ้นก็จะฮ้องไปแถมแบบนึ่งนะ คือเป๋นเสียงตรีเพี้ยนนะครับ เสียงตรีเพี้ยนนะครับ ก็คือเสียงตี้อยู่ในระหว่างเสียงโทเถิงเสียงโทพิเศษนั้น เสียงโทเถิงตรีนะครับ อยู่ในระหว่างเนี่ย เสียงเนี่ยมันก็คือเสียงโทพิเศษนั่นนะครับ หรือตรีเพี้ยน มันก็อันเดียวกั๋นนะครับ อันเดียวกั๋นนะครับ เสียงอันเดียวกั๋นนะ ก้มหน้านะครับ หน้า เสียงโทพิเศษนะครับ หน้าใส่จุดนะครับ เฮาดัดแปลงไอ้ในแบบฉบับของผมนี่นะครับ ก็คือดัดแปลงไอ้ตั๋วเสียงโทพิเศษนี่ตั๋วเดียวนะครับ ใส่จุดลงไปนะครับ ตั๋วอื่นๆ สะกดไปต๋ามนั้นเลยนะครับ หื้อ ใส่จุดไปนะครับ ตั๋วอื่นหื้อเขียนเอาภาษาไทยเขียนสะกดไปงั้นได้ทุกตั๋วนะครับ เขียนได้ทุกตั๋วนะครับ ยกเว้นเสียงโทพิเศษอย่างอี้เต้าอั้นนะครับ ตี้ภาษาไทยเปิ้นเขียนบ่ได้ เพราะหยัง เปิ้นบ่มีไม้โทพิเศษนะครับ เปิ้นมีไม้เอก ไม้โท ไม้ตรี ไม้จัตวา มันเป๋นโทปกตินะครับ มันบ่ใจ้โทพิเศษนะครับ โทพิเศษมันบ่มีในภาษาไทยนะครับ เพราะฉะนั้นเฮาบ่เอาแล้ว บ่ขี้ตู่ บ่เปิบมานั่นนะ เอาต๋ามนี้นะครับ นิดๆ หน่อยๆ นะครับ มันคือภาษา ยังดีกว่านะ ว่าเฮาภาษาไทยมาเขียนนะครับ มันจะใก้เคียงกั๋น แล้วก็เปลี่ยนแปลงนิดๆ หน่อยๆ เองก็ได้แล้วนะครับ สำหรับไอ้อย่างเช่นนะครับ อย่างเช่นเวียดนามเนี่ย เปิ้นบ่ได้เฮียนภาษาไอ้ยึกๆ ยือๆ นะ เหมือนภาษาจีนนั่นน่ะ มาเป๋นร้อยปี๋แล้วนะครับ มันเนื่องจากสงครามเปิ้นเกิดมาครับ เปิ้นบ่าเดี่ยวนี้เขียนบ่จ้างแล้วนะครับ เขียนก็บ่จ้างแล้ว ก็เขียนไอ้ภาษาอะหยังมันน่ะ ยึกๆ ยือๆ เนี่ยน่ะ มันบ่จ้างแล้วครับ เปิ้นเอาภาษาอังกฤษนั่นแหละครับ ภาษาอาราบิกนะมาเขียนนะครับ สะกดไปต๋ามนั้นนะครับ เปิ้นจะมีหมวก มีขีด มีจุด มีไอ้อะหยังสะปะนะครับ จุดบนสอง จุดบนล่างซะ อะหยังมั่ว มั่วไปหมดนะครับ ขีดอะหยังก็หมด เอาหมด เป๋นเหงียนดังดึกๆ อะหยังมั่ว เอาว่าเปิ้นจะมีไอ้เครื่องหมายของเปิ้นน่ะ หื้อมันได้เสียงต๋ามของเปิ้นน่ะนะครับ เปิ้นก็เอาภาษาไอ้อังกฤษนั่นน่ะ ภาษาอาราบิกมาปริวรรตเป๋นภาษาของเปิ้นเหมือนกั๋นนะครับ ในภาษารัสเซียนะครับ ภาษาอินโด ไอ้ยูเครน ภาษาไอ้ฝรั่งเศส หมู่นี้ปริวรรตหมดนะครับ เอาภาษาอาราบิกนั่นน่ะมาเขียนนะครับ แล้วก็จะมีเครื่องหมายจุดใส่ไปต๋ามไอ้ภาษาของเปิ้นนะครับ หื้อมันได้เสียงนะครับ เฮาก็เอาแค่นี้นะครับ เอาภาษาไทยมาเขียนนะครับ ทุกคนจะต้องเอาภาษาไทยมาเขียนทั้งนั้นนะครับ ภาษาเมืองคือตั้งอย่างนี้ นี่ กะ ขะ กะ ขะ งะ ตังบนนี่ นี่ ภาษาล้านนา ภาษาเมืองนะครับ อันนี้ นี่ ภาษาล้านนาอยู่ข้างบนนี่ ใผเอาภาษาไทยมาเขียนเนี่ย คือภาษาปริวรรตหมดนะครับ แล้วแต่หลักก๋านของใผจะปริวรรตอย่างใดเต้าอั้นนะฮะ ก้มหน้าหื้อผ่อดินเมืองนะครับ หันก่อ อันนี้มันต้องไปเปลี่ยนแปลงเปิ้นละ ผ่อดินเมือง ผ่อดินเมือง หันก่อ อ่านได้แล้ว อ่านต้องเป๋นเสียงล้านนาได้แล้วก็บ่ต้อง บ่ต้องไปยุ่งบ่ละ จักรรุ่งเรือง จักรนะครับ อันนี้ภาษาไทยเปิ้นอ่านว่าจักรนะครับ หันก่อ จักรอันเนี้ยแล้ว ใส่ไม้จัตวาบ่เนี่ยก่ะ หันก่อ ใส่ไม้จัตวาบ่เนี่ย จักรนะครับ หันก่อ อันนี้จักรแล้วนะฮะ เพราะว่าหยัง เพราะว่าจอจาน จอจานเนี่ยเป๋นอักษรกลางในภาษาไทยนะครับ ผันได้กู้เสียงนะครับ จักรนะครับ จักร เมื่อผันได้กู้เสียงก็ใส่ไม้จัตวาครับ เนี่ยก็คือจักรนะครับ รุ่งเรืองนะครับ รุ่งเรืองตั๋วนี้มันออกเสียงฮอนะครับ เพราะฉะนั้นเอาภาษาไทยก็เขียนเอาฮอนกฮูกมาเขียนนะครับ เอาฮอนกฮูกมาเขียนนะครับ รุ่งนะครับ นี่รุ่งแล้วครับ เฮืองนะครับ ใส่เอาฮอนกฮูกเขียนนะครับ รุ่งเฮือง จักรรุ่งเฮือง ไปนะครับ อันนี้มันไพนะครับ หันก่อ ไพ แบบตี้สองมันไพนะครับ ไพ แต่อ่านว่าไปนะครับ นึกเสียว่าตั๋วนี้คือตั๋วปะนะครับ เปิ้นเอามาแตนตั๋ว เอาพอพานเนี่ยมาแตนตั๋วปะนะครับ อ่านว่าไปนะครับ จากรูปนี้อ่านว่าไพนะครับ เอา อ่านแบบไทยมันต้องอ่านแบบว่าไพนะครับ เพราะฉะนั้นเฮาเอาตั๋วปอปามาเขียนนะครับ ไปนะครับ ไปนะครับ จักรรุ่งเรืองไป วัน วันได้แล้วนะครับ ตางหน้านะครับ อันนี้ตางนะครับ ตั๋วตะนะครับ เพราะเขียนแบบตี้สามแล้ว เฮาจะต้องใจ๊ตั๋วตอเต่าเขียนนะครับ เขียน เอาตอเต่าเขียนนะครับ ตางนะครับ ตาง ตางหน้า อันนี้ภาษา เสียงโทพิเศษนะครับ ใส่จุดไว้ก่อนนะครับ หันก่อ หน้า หันก่อ เอามาอ่านดูนะครับ ภาษาปริวรรตแบบตี้สองนะครับ ก้มหน้าหื้อผ่อดินเมือง จักรรุ่งเรืองไปวันตางหน้า แบบตี้สาม หันก่อ แบบตี้สาม ก้มหน้าหื้อผ่อดินเมือง จักรรุ่งเรืองไปวันตางหน้า หันก่อ เหมือนกับไอ้เก๊าเง้าเปิ้นเนาะครับ ก็คือภาษาเก๊าเง้าล้านนาเปิ้นน่ะนะ หันก่อ ก้มหน้าหื้อผ่อดินเมือง จักรรุ่งเรืองไปวันตางหน้า หันก่อ ท่านก็เอาไปศึกษาดูนะครับ เวลาไปเขียนค่าวประกวดนะ ในวันตี้ 12 เมษายนนะครับ ในงานพญาพรหม ก๋านเขียนค่าวนั้นจะต้องเขียนแบบตี้สามนะครับ แบบตี้สามคือแบบตังลุ่มนี้นะครับ ก๋านเขียนค่าวประกวดนะครับ จะต้องเขียนเป๋นภาษาปริวรรตแบบตี้สามนี้เท่านั้นนะครับ เป๋น เขียนมาอะลุ่ยตุ้ยต่ายอย่างไปเรื่อยเนี่ยบ่ได้นะครับ บ่ได้นะครับ บ่ประกวดครับ ตัดตกไปหมดนะครับ บ่ต้องมาประกวดนะครับ อันภาษาแบบกะโลงนะครับ กะโลงจะต้องเขียนด้วยภาษาล้านนานะครับ แล้วแปลมาเป๋นภาษาปริวรรตแบบตี้สองนะครับ แล้วแปลมาเป๋นภาษาปริวรรตแบบตี้สามนะ กะโลงเขียนสามแบบนะครับ เขียนสามแบบนะครับ ครับ วันนี้ก็ขออธิบายไว้แค่นี้นะครับ ท่านก็ขอไปศึกษาหื้อดีนะครับ